口供寫分𠊎，𠊎自然地會放若老妹劉鳳英轉去。 這， 賴捕頭， 哎， 可有準備紙筆墨硯啊？ 準備好勢了，來來來， 哎，分寫，分寫，分寫。 交給我分寫。 哈！天哪！千斤重，向來高情个掛心中，分明分人來冤枉。哈！𠊎喊鼻呀，這个人啊，淚呀，𠊎來寫口供啊。 來。 𠊎看啊咧。果然係你，係你劉松青，摎這个劉鳳英無關係，賴捕頭。 哎。 你愛記得，將鳳英放回，放回啊！ 哎，大人，𠊎等放佢轉去。見過夫人。 不用，麗君。何事啊？ 老爺命人送來案卷簿，說道今夜在後堂愛來審案啊。 啊。今夜老爺愛來判了案件，一定真辛苦慧君。你準備一杯个人參茶，分老爺用啊。 遵命。到咧，愛先看吾子長有在無？吾表姊長無在，只有吾表姊落來去。見過表姐。 哦，原來就係賈青天，來一旁同坐。 啊，多謝，多謝。 表弟，你今天仰般有閒來看表姊啊？ 哎喲，𠊎早就想愛來，因為啊，𠊎公堂个事情十分無閒，正會拖到今晡日正來，愛感謝表姊啊！當年啊，在漁場面前講恁多个好話，今晡日𠊎正有這面縣官好做，若个恩情啊，大過於天囉！ 麼个恩情？𫣆算將儀表之親啊！ 對對對對，表姊啊，來來來來，你看，𠊎近來吼，得著一隻玉環吼，幾靚咧！ 欸，這玉環。 還有還有，你拿著若个耳公唇吼，毋係，先歕下，拿著耳公唇，像有話在該同你講哦，又還有哦，你係拿一盆水來，係放落該水竇肚啊，五彩个光芒哦，非常靚哦。 有恁稀奇？唉，欸，毋好，若个表姊夫愛做清正个官員，佢有再三交代我，毋好收人个金錢，這个禮物啦。 哎喲，該別儕係外人，你係收啊，做毋得。𠊎啊，都毋係外人，有麼个相干咯？算麼个東西？ 哦，恁樣形，𠊎就拿起來，無恁樣放幾日咧。這玉環係𠊎毋敢愛，啊𠊎放幾日看看，𠊎送還你啦吼。 哎喲，你若毋敢收啊，𠊎啊也無勉強你啦。恁樣啦，你盡量欣賞，你看哪久想愛還𠊎啊，就正還𠊎啦。 恁樣就恁講，放幾天𠊎就還你啊。 係啦，毋過表姊啊，嘿嘿， 麼个事 ？𠊎還有事情哦。 有麼个事情係無？ 認真啊，𠊎个表姊丈講愛看𠊎个案件簿，𠊎煞毋記得啊，這个口供共下帶來啦，愛麻煩你將這口供放落該案件簿肚哦。 這算來就係小事情啊。 多謝哈。感謝表姊，該𠊎就來轉了哦。 恁樣好，你愛回。 請。 請。哦，老爺回來。 夫人啊，𠊎命人送來个案件簿，可有收著嗎？ 有，就在桌上啊。 該恁樣形，你先休息，𠊎今夜要夜審犯人。 曉得。 後堂上，你敢係名喊劉瓊嗎？ 小人就係劉瓊。 何不擔頭起來啊？來，這把个斧頭，敢係你个嗎？ 著係𠊎个啊！ 現場有發現著一截个斷指，劉瓊將手伸出，來人啊，對質！ 哦，𠊎來，𠊎來，𠊎來。哦，大人，迷茫迷茫，這支手指就係劉瓊个哦！ 劉瓊，這口供，敢係你親筆所寫个嗎？ 著，係𠊎親筆所寫。 你在寫口供个時節，賈知縣敢可有對你動刑嗎？ 無，口供係𠊎心甘情願所寫。 哈？係你自己寫來个？大人，夫人交代人參茶，請大人受用。 劉強，本府要你從頭到尾詳細講一擺，係毋係摎這口供寫个一模一樣啊？ 大人，𠊎个父母早亡，只有𠊎兄妹兩人開酒店為生。𠊎閒時間，𠊎就去賭場賭繳，所以𠊎欠人真多錢。有一日𠊎个叔父來到𠊎个店中，佢係做珠寶个生理，𠊎打算也偷厥个珠寶來還繳債，吂知煞來分佢發現，佢用斧頭剁斷𠊎个手指一節，所以𠊎正愛搶厥个斧頭，打死𠊎个叔父蘇玉啊！ 青天啊，霹靂啊，一聲雷啊！三魂七魄半天灰，半天灰。 慧君，為什麼你愛打人啊？ 大人，請為𠊎做主啊！ 慧君，你愛本官為你來做主麼个呢？ 大人，𠊎毋使看過你判案，一時好奇，在門外偷聽。𠊎聽你講，你打死蘇玉。大人啊，蘇玉就係𠊎个父親啊！ 哈？蘇玉，算將就係你个父親。好，你放心，本府一定會替你報冤仇，你先下去了。 感謝大人。 宣判！劉強，好賭成性，為了賭債，竟然斷報害死蘇玉，現場有斷指與斧頭為證，證物齊全，也有你劉強所寫个親筆口供，毋使等上司个公文，本府就判你劉強斬一件，明天處斬。傳令，時刻已到，擂鼓斬犯人。大哥！緣，係𠊎生日來等消息，想不到生日寄到，竟然開到此時我的大哥。你判麼个案？你做麼个官？雖然𠊎小小百姓，無你个辦法，不過𠊎會到上司所在控告了你，𠊎決定告到你冠冕條律。鳳英啊，上京啊，哀姑啊，哎呀，呀天啊，來世啊，情。真快樂大呀，心來來來咿喲嘛，男子啊來猜啊，頭前來來無來啊喏，男兒來排啊，該樣。𠊎現在無將他定了責死，難道講𠊎枉殺好人嗎？ 這，哎，大人啊！哪有冤啊枉啊？來此哦，𠊎人啊，尊貴哦，𠊎唱啊分，張潘啊，人啊。𠊎也無將佢痛刑，係劉松自家心甘情願，寫他口供，判佢死刑，乃係照法律而定。乃這个劉鳳英啊，哈，佢係為顧佢兄妹之情，講愛告大人你，係一時个氣話。安心啦，安心。 劉松都已經死了，多話也係無路用。但是賈知縣，你轉去新陽縣，命人將蘇玉个屍體運官來在洛陽，因為蘇玉个女兒在了我个府內，我要好好將她收買呀。 這，下官遵命。老爺，你是不是為著劉松个案件坐食不安啊？ 哈，夫人啊，本官判案多年，毋識像這擺心肝不安，未有痛刑就招了口供，證明講有罪敢做就敢擔當，以及證據充分。𠊎為著愛分這慧君一隻个交代，所以將劉松來判死。但是他个老妹口口聲聲說他个大哥斷章最冤枉个，所以夫人，𠊎講。 老爺，只要你辦事公正，該就好了，何用多想？哎呀，對呀，老爺，𠊎最近得著一隻玉環，非常个稀奇，你拿來吹一下氣，放到耳邊聽啊！ 欸，真像好有聲音个款哦！ 著，老爺，你放个水中，還有五色个光華。 哪有恁稀奇得著？慧君，兜盆水來啊！正經个，正經个，五彩个光華太神奇了！到底麼人幾多錢？ 50兩，50兩啊！ 哈？講，係麼人？這左手仰會少了一截？ 欸，大人啊，該𠊎捉犯人个時節吼，摎犯人格鬥，毋堵好分犯人手指頭摎𠊎剁忒一截。 哦！你無查清楚，來斬死劉瓊，難道你脫得了若个關係無？感謝夫人救命之恩。𠊎決定無對過去，這陣這條下後改恁樣，都分佢改淨淨个啦。無無無，決定係恁樣著，決定係恁樣著。無啦，𠊎挑字啦，你知無？𠊎寫一招，𠊎加貼字啊，你都做毋知。你問問，你去問黃秀滿啊，是你們自己聽錯啦。這跳就𠊎過去香港去，攏講𠊎去做个，𠊎攏手恁樣，攏手關係啊，毋知啊，恁樣變按怎？你這下愛改到恁樣，橫講橫推，𠊎哪有法度啊？ 行。